เครื่องแล้วบ่ เช็คเครื่องแล้วบ่ ซั่นดอก ยังติดเร็วซั่นดอก ย้านถืกด่า พวกหำเหี้ยน ด่าคือเก่าล่ะ พวกภิกษุกัดกัน ยังสิเหลือโตนมัน สัตว์ในโลกนี่นิด เห็นบ่ สัตว์สองเท้า มนุษย์ ไก่ เป็ด ให้ตัวอย่างไป สี่ ช้าง ม้า ไส้เดือน ในน้ำ นั่นแหล้ว แล้วก็สัตว์มีเท้ามาก ล้วนแล้วแต่เป็นไปตามแรงกรรมที่ตัวเองกระทำเองเด้นั่นนะ สัตว์สี่เท้าคือหมาบ่นี่ นั่นแหละ จั่งว่า บัดนี้เครื่องแยกแยะในระหว่างความเป็นมนุษย์และความเป็นสัตว์ ที่มันต่างกันแน่ กับสัตว์เสมอกันนั่นแหละ เป็นหยังคือแยกขึ้นคำว่ามนุษย์ แปลว่าผู้มีใจสูง ผู้สามารถกระทำจิตให้กับ ผู้มีใจสูง ผู้สามารถประพฤติธรรมให้ถึงความประเสริฐนั้นได้ จึงเรียกว่ามนุษย์ มนุษย์นี่ตั้งกายตรง จักว่าล่ะ ส่วนคำว่าสัตว์เดรัจฉานนี่ มีตั้งแต่ยาวไปข้างหน้า เป็นหยังมันคือยาวไปข้างหน้า นั่นแหละ ที่นี่เว้าเรื่องของมนุษย์ มนุษย์ก็มีกุศลกรรมกับอกุศลกรรม เพราะว่าสัตว์ทั้งหลายที่พวกเฮาฮู้เฮาเห็นอยู่นั่น มาจากมนุษย์ จักบ่ล่ะ เพิ่นจึงแบ่งแยกออกมาว่าผู้มีใจสูงก็คือต้องเป็นคนที่มีคุณธรรม มีทาน มีทาน การแบ่งปันต่างๆ โดยความจริงใจ แล้วก็ไปขวางผู้อื่น ขวางผู้อื่นก็คือขวางเจ้าของคือกัน เพิ่นจะเอิ้นว่าเดรัจฉาน ผู้มัวเมางุ่มง่าม หาอยู่หากินเฉพาะตน โดยบ่ได้สนใจว่าใครจะเดือดร้อน บ่ได้สนใจพวกนี้ เฮาสังเกตเบิ่งโลด มันจะเอาเฉพาะกินกับกามเท่านี้หนึ่งเด้ สัตว์เดรัจฉานกินกับกามเอาเฉพาะตน บ่ได้สนว่าใครจะเดือดร้อนหรือไม่เดือดร้อนเด้ นั่นแหละ หมาหรือแมว ว่าแต่มีอาหารที่มันแย่งได้เอาทันที จักบ่ นั่นแหละ จั่งซั้น แล้วสัตว์ที่มืดบอดที่สุดคือคนหากินเห็นแก่ตัวงมงายที่สุดคือ ส่วนมากก็คือสัตว์ไม่มีเท้า จักบ่ สัตว์ไม่มีเท้าคือหยัง ไส้เดือนนี่ กุมกินดินอย่างเดียวนะ อันหนึ่งนี่ มืดบอด ตาก็บ่มี หูก็บ่มีเด้ แต่ว่าใช้สัมผัสทางกาย จักบ่นี่ มืดบอดขนาด ปลา พวกที่บ่อาจสามารถ น้ำก็บ่เห็น พวกที่บ่อาจสามารถเข้าไปในสถานที่ต่างๆ ได้ แต่อยู่ได้เฉพาะใต้น้ำและพื้นดินนี่หนักสุด จักบ่ ขนาดอยู่ในน้ำ น้ำก็อยู่ในอีกชั้นหนึ่งแล้ว แล้วก็อยู่ใต้น้ำเข้าไปอีก นี่คือลงไปในโคลนในดินไปอีก นั่นแหละพวกนี้ คือถ้าสิเว้าเรื่องคน สมัยที่เขาเป็นคนอยู่นั่น เขาสิหากินหาอยู่เฉพาะตน พอลักของไผได้ ลักเอาเลย พอข่มเหงเอาได้ เอาเลย โกหกให้เขาเสียชีวิตทรัพย์สิน เอาเลย บ่ได้เกี่ยว บ่ได้สนว่าไผสิเดือดร้อน บ่ได้เห็นว่าไผสิยุ่งยากหรือทุกข์ยากลำบาก หรือเดือดร้อนจากสิ่งที่ตัวเองกระทำ พวกนี้สิงมหากินเฉพาะเจ้าของ ก็เลยต้องจมอยู่ในใต้ดินพุ้นล่ะ คือบ่ฮู้บุญบ่ฮู้บาป บ่ฮู้คุณธรรม บ่ฮู้ศีลธรรม บ่ฮู้หยังจักอย่าง คือกูสิเอาอย่างเดียว แม้นทางโลกสิเอิ้นว่ามีการศึกษาสูงก็ซ่างเด้ สมมุติว่าเขารวยเป็นแสนๆ ล้าน ล้านๆ ก็ตาม แต่ว่าในความคิดของเขานี่ คือหาผลประโยชน์ใส่ตัวเองอย่างเดียว บ่เกี่ยวกับว่าไผสิเดือดร้อน นี่ จะบอกว่า ให้มึงรวยเถอะในเมืองคน แต่ว่าถ้ามึงสิไปยากจนและก็ทุกข์ทนในเมืองผี หลังจากเมืองผีไปแล้ว เมืองนรกไปแล้ว ไล่ลำดับเปรต ไล่ลำดับเดรัจฉาน นั่น มันก็มาจากคนเฮานั่นแหละ ทั้งเบิดนั่นนะ ที่พระพุทธเจ้าเพิ่นเรียกรวมว่าสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณนะ สัตว์ทั้งหลายเลยเด้ รวมกันเลย แล้วจั่งมาแยกประเภทสัตว์ นั่นแหละ มันจึงแตกต่างกันว่า แยกประเภทสัตว์ว่ามนุษย์ แปลว่าผู้มีใจสูง และสามารถปฏิบัติให้เข้าถึงความประเสริฐนั้นได้ด้วยคุณธรรม คุณะแปลว่าสร้างประโยชน์ให้กับบุคคลผู้อื่นได้ โดยบ่หวังสิ่งใดตอบแทน ธรรมคือความเป็นจริง เพราะมองเห็นอนิจจังทุกขังอนัตตา มองเห็นอริยสัจสี่ไปในเบื้องหน้า เห็นว่าบาปคือบาป บุญคือบุญ มีอยู่ นี่เอิ้นว่าคุณธรรม ส่วนพวกนั้นบ่มี มันสิเว้าเรื่องบุญเรื่องบาป แต่ว่ามันหลอกตัวเองบ่ได้ มีหัวใจจดจ่อ หลอกเพื่อสิเอาทรัพย์สมบัติผู้อื่น แม้นสิบวชก็ซ่าง พวกนี้หนัก 10 เท่านะ มีจิตใจหลอกลวงให้ผู้อื่นงมงาย เพื่อให้ตัวเองได้มาซึ่งลาภสักการะ หนัก 10 เท่า สมมุติว่าเป็นภิกษุอยู่นี่ ตายแล้วไปนรกก่อนเด้ แล้วก็เลื่อนลำดับมาตาม เมื่อเป็นเดรัจฉานก็เป็นเดรัจฉานที่อยู่แม้กระทั่งใต้น้ำ ตัวเองเป็นผู้นำจิตวิญญาณ ตัวเองเป็นผู้เรียนรู้ธรรมะคำสอน แต่ว่านำธรรมะคำสอนเนี่ยมาเพื่อหาผลประโยชน์ หมู่ภิกษุทั้งหลายที่ทำเดรัจฉานวิชา เข้าใจบ่นี่ เข้าใจคำว่าเดรัจฉานวิชาบ่บาดนี่แหละ เพิ่นเป็นหยังคือห้ามนักห้ามหนา ใส่ความรู้ต่างๆ มาเพื่อยังประโยชน์ให้ตน โดยบ่ได้สนว่าใครจะเดือดร้อน จึงเรียกว่าเดรัจฉานวิชา เดรัจฉานผู้ มันสิก้ม ฟังดี เบิ่งดีๆ เด้อ เดรัจฉานทุกตัวบ่มีเงยหน้า มีแต่ก้ม แล้วก็ยาวไปข้างหน้า ก้ม แม้จะเป็นสัตว์สองเท้า ไก่ เห็นบ่ สัตว์สองเท้านี่คือไก่ นก มันก็ยืนสัตว์สองเท้ามัน แต่ว่าตัวมันยาวไปข้างหน้า และมีหน้าตาก้มลง ถ้ามนุษย์เด้ ยืนตัวตรงได้ แหงนหน้าขึ้นฟ้าก็ได้ ก้มลงก็ได้ และมนุษย์ลงน้ำก็ได้ ขึ้นบนบกก็ได้ ไปสู่อากาศก็ได้ หาเครื่องขี่ไป นั่นแหละ มนุษย์ผู้มีบุญญาฤทธิ์จึงเป็นเครื่องปกป้องคุ้มครองมนุษย์ผู้มีบุญ คือเขาสร้างบุญไว้แล้ว เขาสร้างบุญกุศลไว้มากมายมหาศาล พวกนี้ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ฆ่าบ่ตาย แม้แต่ยังน้อยก็ซ่าง ตกลงไปในน้ำเป็นชั่วโมง 2 ชั่วโมงก็ซ่าง บ่มีตายก็แล้วกัน เหมือนพระอิหยังล่ะ พาหิยะอิหยังนี่ ที่ปลากินไปนะ เข้าไปอยู่ในสู่ท้องปลา ก็เหมือนว่านอนอยู่ในดังเบาะ เป็นดูดังว่าลูกแก้วหุ้มห่อเอาไว้นี่ แบบนั้น จั่งซั้น ผู้เขามีบุญ พระสีวลีอยู่ในท้องแม่ได้ขนาดใดตั้ง 7 ปี อีกอย่างหนึ่งเห็นบ่นี่ 7 ปี แล้วก็พระสังกิจจะที่แม่ตาย แม่ตาย ตายท้องกลม สิ่งเขาพวกสัปเหร่อก็เอาไปเผา เผาไป เหลือแต่หม่องท้องอันบ่ไหม้ ก็เลยใส่ปะตักเหล็กแหลม เหล็กที่จิ้มศพมันแหละ ท้องแตกปุ๊นี่ก็ฟ่องขึ้นไปค้างอยู่ตอไม้ กันแล้วก็เป็นสามเณรอัน เดี๋ยวอีกเณรอีกอันหนึ่งก็เหมือนกัน ฟ่องปุ๊ออกไปก็ไปค้างอยู่บนหญ้าคา จั่งซี้นะ นี่ได้พวกนี้ อกุศลกรรมนิดหน่อยที่เขาได้รับนะ หลังจากนั้นมาปุ๊บ แต่ว่าเขาสะสมทางธรรมมามาก พุ่งเลย พวกนี้บรรลุธรรมแต่เป็นเณรเลย นั่นแหละเขาเจ้าสร้างมา เรียกว่าบุญญาฤทธิ์ จั่งว่าบาดนี้ภิกษุใดทำเดรัจฉานวิชา แม้นได้เกิดเป็นสัตว์เดรัจฉาน คือถ้าตกนรกก็นรกยังมหาอเวจีอยู่แล้ว พวกนี้ เพราะหลอกลวงความคิดผู้อื่น เฮาเป็นผู้นำทางปัญญา เฮาเป็นผู้นำทางวิญญาณ เป็นผู้นำทางจิต คือให้แนวคิดต่างๆ เพื่อออกจากทุกข์ เป็นทั้งนำทางวิญญาณ จิตวิญญาณ ก็คือความรู้สึกต่างๆ ให้สะสมเอาเฉพาะสิ่งที่เป็นกุศล แต่ว่าไปหลอกลวงเขา ทำเดรัจฉานวิชา เอาแหละ หากินเฉพาะเจ้าของได้หนึ่ง ธรรมดาบ่ จึงเรียกว่าเดรัจฉาน ผู้ขวางทาง ผู้ขวางทางกุศลธรรม เดรัจฉานแปลว่าจังซี่เด้อ ผู้ขวางทางกุศลธรรม อันเป็นหนทางขวางแล้วซึ่งทางแห่งพระนิพพาน นี่เดรัจฉาน แปลว่าจังซี่ บัดนี้เดรัจฉานจึงมีกายยาว แล้วก็ขวางยาวไปข้างหน้า เห็นบ่ล่ะ บัดนี้พวกประเภทสัตว์สองเท้า สัตว์มีเท้ามากแม่นหยังแน่ ก็ขี้เข็บเลยซั่น งุบงุบง่อมง่อม หางูหากินแต่เจ้าของเอง งุ่มงุ่มง่ามง่าม อยู่แต่ออกเฉพาะกลางคืน เห็นบ่ กิ้งกือก็งุ่มงุ่มง่ามง่าม ไต่ไปยังซ่าๆ นั่นพวกสัตว์มีเท้ามาก นั่นฤทธิ์แห่งกรรมนั่นแหละ ตามธรรมดาแล้วฤทธิ์มีอยู่ 10 อย่างนะ แต่ว่าเฮามาเบิ่งนี่ฤทธิ์แห่งกรรม ฤทธิ์แห่งกรรมเพียงใด เหมือนกับนกที่มันบินได้ สามารถเหาะไปบนอากาศได้ดุจดังนก นั่นคือฤทธิ์แห่งกรรมของเดรัจฉาน พวกหลอกลวงคนเขากิน นกสองเท้า บางประเภท ซ้ำกินก็กินบนอากาศ นั่นคือมันเหาะได้นั่นแหละ เห็นบ่ล่ะ นกนางแอ่นนี่กินบนอากาศ นอนบนอากาศ ผสมพันธุ์กันบนอากาศ นี่ขึ้นไปในชั้นบรรยากาศชั้นใดชั้นหนึ่ง นอนหลับอยู่จั่งซั้น ใส่ปีกกางเซินอยู่จั่งซั้น ถ้าจะลงมาสู่พื้นดินคือมาแซวเอา สิวเอา จิกเอา จิบเอา จิกเอาปลาในน้ำแล้วก็ขึ้นข้างบน เวลากินน้ำก็ใส่ปากแล่นจี๊ดกิน กางปีกออกจี๊ดกินน้ำ แล้วก็ขึ้นข้างบน นั่นแหละ เป็นจั่งซั้น นี่แหละเรียกว่าฤทธิ์แห่งกรรม เป็นจั่งซั้น พวกเดรัจฉานต่างๆ พวกคนอยากเฮ็ดก็เฮ็ดติ เฮาบ่ว่าเด้ล่ะ เพราะว่าเป็นอาชีพ ถ้าเจ้าคิดว่า แต่ว่าก็แล้วแต่เด้ แต่ว่าถ้าส่วนคำว่าหมู่ภิกษุสงฆ์สามเณรทำสิ่งเหล่านี้ เฮาสามารถตักเตือนได้โดยพระวินัย พุทธเจ้าห้ามหยังซั่น เดรัจฉานวิชาบ่แม่นบ่ เดรัจฉานวิชา ห้ามทำเดรัจฉานวิชา เป็นวิชา เป็นความรู้ที่หากินอย่างสัตว์ ตกต่ำ หลอกและครอบงำศรัทธาของมนุษย์ทั้งหลาย ให้มาเชื่อ ให้มาจอมจมกับตนเอง โดยเอาศรัทธาของเขา เอาศรัทธาของเขานี่ แทนที่สินำศรัทธานั้น นำธรรมะ คือความจริงของชีวิต นำธรรมะนี่เข้าสู่จิต เข้าสู่วิญญาณเขา ให้ได้รับรู้รับทราบ แต่ว่านี่เอาศรัทธาของเขามาเพื่อหาผลประโยชน์ใส่ตนเอง เอิ้นว่าเดรัจฉานวิชา พวกเดรัจฉานวิชากะจะคุยกันเรื่องติรฉานกถา เขาสิคุยกันเรื่องหลอกลวงซอยกัน คำว่าติรฉานกถา คุยเรื่องเฉพาะหากินแบบโลกๆ เข้าใจบ่ เอิ้นว่าติรฉานกถา กถาคือการคุยกัน ปรึกษากัน เอาจั่งใดดีเฮา หลอกวางใด ตั๋ววางใดเฮา สร้างรุ่นนั่นบ่ สร้างรุ่นนี้บ่ โอ้ เอาสร้างรุ่นนี้ รุ่นทันใจ รุ่นรวยพันล้าน รุ่นรวยบ่เลิก รุ่นเมตตา รุ่นหน้าหน้าทอง แม่นบ่ เนี่ย ติรฉานกถา คุยกันดุจดังสัตว์เดรัจฉาน เพียงเพื่อจะได้ตามความต้องการของตน นี่เรียกว่าติรฉานกถา อาศัยเดรัจฉานวิชา เรียกว่าล่ะ แล้วพวกนี้ตกต่ำคือหยังนี่เด้ ภิกษุสงฆ์ห้ามเฮ็ดนั่นนะ ส่วนคนเฮ็ดก็เฮ็ดติ แต่มันหาปล้นจี้ฆ่ากันมากินก็เฮ็ดอยู่แหม ก็แล้วแต่ เรื่องของคนเฮาบ่ว่า แต่ถ้าเรื่องของหมู่ภิกษุสงฆ์บวชเข้ามาแล้ว เฮาต้องศึกษาพระธรรม ศึกษาพระวินัยเด้ ศึกษาพระธรรมคือศึกษาความจริงของชีวิต มีอริยสัจสี่เป็นต้น พระพุทธเจ้าองค์ใดที่เพิ่นเกิดขึ้นมาแล้ว อุบัติขึ้นมาแล้ว ก็ย่อมแสดงซึ่งอริยสัจสี่ ธรรมจักกัปปวัตตนสูตรทุกพระองค์นะ แม่นบ่ล่ะ ย่อมแสดงซึ่งอนุปุพพิกถาด้วยว่าทาน ด้วยศีล ด้วยภาวนา เป็นต้น ด้วยอานิสงส์แห่งทาน อานิสงส์แห่ง ศีล อานิสงส์แห่งการภาวนา สวรรค์ หรือบอกโทษต่างๆ ได้จนถึงนิพพาน นั่นเรียกว่าอนุปุพพิกถา ไหลเข้าไปสู่การแสดงซ้ำซึ่งอนัตตลักขณะมั่ง อลักขณสูตรนั่น อทิฏฐปริยายสูตรมั่ง นั่น ปฏิจจสมุปบาทก็รวมอยู่ในอริยสัจสี่นั่นแหละ นี่ย่อมแสดงสิ่งนี้หมดทุกพระองค์ พระพุทธเจ้าย่อมเสมอด้วยพระพุทธเจ้า เข้าใจบ่ล่ะ เป็นผู้เจ้า เป็นเจ้าแห่งผู้รู้เสมอกัน ความสามารถเสมอกัน บ่มีด้อย บ่มีสูง บ่มีต่ำกว่ากัน เสมอกัน พระพุทธเจ้าย่อมเสมอด้วยพระพุทธเจ้าเด้อ บ่มีองค์ใดเก่งกว่า ด้อยกว่า บ่มี เสมอกันทั้งนั้น นั่นแหละ หมู่ภิกษุสงฆ์ เฮาเรียกว่าเตือนด้วยพระวินัย จะไปหาเหตุ จะไปเอาศรัทธาของคนที่เขา คนเกิดมานี่มันแสวงหาความสุขอยู่แล้วในความจริงมัน แต่ว่าเขาแสวงหาความสุขอันบ่อาจสามารถเฮ็ดให้พ้นทุกข์ได้ เพราะความสุขของเขาคือในรูป ในรส ในกลิ่น ในเสียง ความสุขอันที่สมปรารถนาโดยกาม ความพอใจรักใคร่ในรูป ในรส ในกลิ่น ในเสียง ความสุขของเขาคือมีวัตถุสิ่งของไว้ บ่ได้เหมือนกันกับพระพุทธเจ้าเฮานั่นน่ะ สุขอันเกิดจากความสงบมั่ง สุขอันปราศจากการครอบครองมั่ง ความสุขใดที่เสมอด้วยความสงบไม่มี สงบก็ต้องบ่คิด สงบก็ต้องบ่อยากได้หยัง แม่นบ่ล่ะ นั่นแหละ แต่ว่าภิกษุสงฆ์บวชเข้ามาแล้ว คันบ่นำสิ่งเหล่านี้ออกมาแสดง เห็นบ่ เพิ่นเอิ้นว่าเดรัจฉานวิชา หากินอย่างสัตว์เดรัจฉาน ผู้มีกายยาวไปข้างหน้า พวกนี้ก้มต่ำลงดินอยู่แล้ว ไก่พวกเจ้าว่ามันก้มบ่ซั่น ช้างม้าวัวควายก้มบ่ เฮ็ดตัวยาวไปข้างหน้าบ่ นกก็เหมือนกัน ปลาก็เหมือนกัน ขี้เข็บก็เหมือนกัน ขี้เข็บแมงงอด แมงป่องนั่นแหละ ตะขาบมันแหละ ขี้เข็บแมงงอดก็ดี ปลาหมู่นี้ยาวไปข้างหน้าบ่ซั่น สัตว์บกที่ยาวไปข้างหน้าอย่างที่เชื่องช้า แมงลิ้นหมา เข้าใจบ่ล่ะ รู้จักแมงลิ้นหมาบ่บุแล้วพวกนั้นเนาะ แมงลิ้นหมา เนี่ย ไส้เดือนนั้นเป็นสัตว์อยู่ในดินซ้ำบาดนี้ ขึ้นมาข้างบนต้องอยู่บ่ได้โลด อยู่ยาก ต้องดิ้น ต้องรน ต้องหม่นเข้าไปในดินให้ได้ นั่นแหละ พวกนี้ก้มหน้าก้มตาหาอยู่หากินได้ดี มีเป็นเฉพาะกูผู้เดียว จักว่าล่ะ พวกนี้บ่ได้มีคุณธรรมอิหยัง บ่ได้สร้างคุณงามความดีใดๆ กับโลกเลย แต่ว่าพวกเฮาฟังเบิ่ง ฟังแล้วก็เอาไปเทียบเจ้าของ สิถามอยู่เรื่อยๆ ดอก เฮาเคยสร้างความดีอิหยังให้คืนแก่โลกหรือยัง เฮาสิมายึดโลกนี้บ่ เป็นหม่องเวียนเกิดเวียนตาย แม่นบ่ล่ะ สร้างความดี ดีหรือบุญ โดยการให้ทาน เฮ็ดโพด เป็นหยังสิบ่เฮ็ด ท่านว่า เนาะ เฮ็ดอยู่ เจ้าของขอตะพึดตะพือ มันเลยบ่มีอานิสงส์ อานิสงส์แปลว่าอารมณ์อันพึงปรารถนาที่ควรจะได้ในความสุข ในความสงบ นี่อานิสงส์แปลว่าจั่งซี้ คืออารมณ์ รู้จักบ่ ที่ทำแล้วเกิดความสงบเย็นใจ ทำแล้วสงบจิตสบายใจ เอิ้นว่าอานิสงส์ที่พึงปรารถนา แต่เฮาบ่รู้จักสิ่งที่เจ้าของพึงปรารถนา โดยสัญญาเก่า บางพวกจากนรกมาเป็นเปรต สำนึกได้ตอนตกนรก ถ้ากูได้เป็นคนอีก กูจะบ่เฮ็ดอีกแล้ว กูจะบ่เฮ็ดอีกแล้ว มันสำนึกได้เด้ ถ้าเกิดเป็นคนอีก สิดิ้นรนขวนขวายแสวงหา สิให้ทาน สิรักษาศีล สิบวช นั่นความปรารถนามัน แม่นบ่ล่ะ แต่ว่ามันมาเป็นแล้ว แต่ลืมปณิธานแห่งตน เปรตก็เหมือนกัน สิบ่เฮ็ดอีกแล้ว สิบ่เฮ็ดอีกแล้ว ต่อไปนี่สิรักษาศีล สิให้ทาน สิซ่อยเหลือคนเด้อ พอได้เกิดเป็นคนก็เป็นอีกแล้ว มันบ่ได้เป็นง่ายๆ เด้ เป็นคนนั่นน่ะ จักบ่ล่ะ บ่ได้ง่ายเด้อ นั่นแหละ ที่พระพุทธเจ้าเพิ่นว่าสัตว์ทั้งหลายนี่ เป็นความจริงทุกประการ คนที่จะพ้นจากสัตว์ได้มีประเภทเดียวคืออรหันตผล คือพระอรหันตเจ้าพ้น เป็นผู้วางมือจากบาป เป็นผู้ตัดขาดแล้วจากตัณหาอุปาทาน เป็นผู้วางแล้วซึ่งขันธ์ห้าอุปาทาน เท่านั้นแหละ บ่ได้ยากเลยละบาดนี่เนาะ ยากเพราะว่ามันบ่อยากเฮ็ด เอา คนมักง่ายกะด้อแหม นี่แล้ว มาฮอดนี่ทุกข์ ทุกข์ ทุกข์ จะเอากองทุกข์มาถิ่มให้เพิ่นเนาะ ให้เพิ่นรับเอาปั๊บ เซาดอกกู แต่ว่าไปสร้างใหม่ กลับคืนเมือบ้าน ไปหาเอาใหม่อีกเนาะ จั่งซั้น บ่มีผู้ใดเสกสรรดลบันดาล บ่มีสิ่งศักดิ์สิทธิ์ใดดลบันดาลให้ผู้ใดรวยได้ดอก มีแต่เฮ็ดเอาเองเบิดเนาะ ซั่นแหละจึงบอกว่า โอ้ย มาขอบุญขอบารมี ขอบุญขอกุศลหลวงพ่อนี่แล้ว มันเอาให้กันบ่ได้ดอก ไปเฮ็ดเอา บุญคือความสงบเย็นภายในใจของเจ้าของเอง บุญอันเกิดจากให้ทาน ให้ทานหยัง ข้าวน้ำ อาหาร ยารักษาโรค เครื่องที่อยู่อาศัย ปัจจัยสี่ หรือเป็นเงิน นี่เป็นตัวแทนของปัจจัยสี่ เครื่องอำนวยความสะดวกต่างๆ หรือช่วยเหลือแบ่งปัน ให้สัตว์มั่ง ให้คนทั่วไปมั่ง ให้พระสงฆ์องค์เจ้าสมณะชีพราหมณ์มั่ง ให้แล้วต้องไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน ไม่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น จึงจะเรียกว่าเป็นบุญ ถ้าให้แล้วมีการเรียกร้องขอ หวังผลในทาน สาธุ ให้ผู้ข้าพ้นทุกข์พ้นยากแน่เถิน เบิดหนี้เบิดสินแน่เถาะ ให้ถูกลอตเตอรี่ แจ็คพอตจักเทื่อหนึ่งก็เอาดอก ถ้าผู้ข้าถูกลอตเตอรี่แล้ว ผู้ข้าสิมาสร้างให้ดอกวัดส่ำนี่ เพิ่นมันดูถูกความเด้ บ่ธรรมดาเด้ ถ้าถูกหวยจั่งซั้นจั่งซี้แล้ว สิมาสร้างให้ดอกป่าช้าส่ำนี่ มีคำนี้อีกเด้ เฮาได้ยินอยู่ตลอด โอ้ย ป่าช้าส่ำนี่นะ ผู้ข้าถืกเบิ่งดูจัก 60-70 ล้าน ป่าช้าส่ำนี่มันว่า โอ้ย ลูกเขาอีสันดานปึก ลูกเขาอีห่า อีผีปอบเนาะ สวดล้วนอยากสะแตก อันนั้นอันนี้ หรือมาขอเพิ่นสิมาสร้างให้เพิ่นว่า ยังมาว่าป่าช้าส่ำนี่อยู่ก็มี เฮ้ย ลูกเขาอีผีปอบ สูสิกินดิบกินแดงแบบนี้บ่เนาะ กินง่ายๆ นี่แหละ นั่นแล้ว แล้วพวกหวังผลในทาน มีจิตผูกพันในผลของทาน พวกสั่งสมเด้อน่ะ สั่งสมอกุศลคักๆ เด้อน่ะ สั่งสมบาปกรรมใส่ตนเองเด้อน่ะ นั่นแล้ว ถ้าทานแล้วเป็นบุญต้องบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่สั่งสมสิ่งใด ฟังธรรมจึงเข้าใจพวกนี้ แต่บ่สั่งสมเราเห็น ให้ไปแล้วนี่ มันบ่คิดต่อ มันบ่คิดต่อว่าสิได้นั่นได้นี่ เป็นนั่นเป็นนี่ มันก็สบายใจ มันก็สงบเย็น นั่นแหละบุญคือความสงบเย็นแบบนี้ บุญอันเกิดจากการให้ทาน บุญอันเกิดจากจิตเจตนาในการรักษาศีล ไม่ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์นี่ บุญอันเกิดจากตัวนี้ ทิฏฐิปัตตะ บุญอันเกิดจากความเห็นตรง เห็นหยัง เห็นอริยสัจสี่ เพิ่นแสดงธรรมไป มีความเห็นตรงตามความเป็นจริง มันก็เกิดความสงบใจลงได้ จะว่าล่ะ นั่นแหละ เพิ่นเอิ้นอีกอย่างหนึ่งว่า ทิฏฐุชุกรรม ทิฏฐุชุกรรม มีความเห็นตรงตามความเป็นจริงในการกระทำนั้นๆ ทิฏฐุชุกรรมอันนี้ นั่นแหละ กรรมฤทธิ์ ก็ยังเว้าเรื่องกรรมฤทธิ์อยู่เดี๋ยวนี้ ยังบ่ได้ บุญญาฤทธิ์ กรรมฤทธิ์ ฤทธิ์ 10 อย่าง ยังบ่ไล่มาเบิดดอก มันหลาย นั่นแหละ ผู้ใดอยากทำบุญแล้วเป็นบุญ ก็ต้องไม่หวังผลในสิ่งที่ทำ แต่ว่าไม่เบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินมีอื่น บุญอันเกิดจากการให้ทาน ทานแล้วไม่หวังผลในทาน ไม่มีจิตผูกพันในผลของทาน ไม่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น ทานแล้วย่อมต่ออานิสงส์แห่งทาน หมายถึงอุทิศส่วนผลทานบุญกุศลกรรมดีให้แก่สรรพสัตว์ทั้งหลาย ผูกมิตรต่อไป เป็นเมตตา เป็นกรุณา และจะได้มุทิตาตามมา เพราะว่าเขาบ่หวังหยัง ไม่อิจฉาริษยาบุคคลผู้กระทำความดีอันอื่น หรือเขาทำความดีสิ่งใดก็ช่าง ไม่ เลยเป็นอุเบกขาไปนำกันเลย นี่เรียกว่าบุญ บุญอันเกิดการรักษาศีล บ่มีความคิดทำร้ายเบียดเบียนผู้ใดเสียชีวิตทรัพย์สินเลย ตั้งจิตถูกต้องแล้ว ตามความเป็นจริงแล้วเนี่ย จากบ่าละ บุญอันเกิดจากการภาวนา บาดนี้ คือข่มจิตข่มใจของเจ้าของ บ่ให้ไปคิดฟุ้งซ่านเบียดเบียน บ่ให้ไปโลภ บ่ให้ไปโกรธ บ่ไปหลง บ่อยากได้อยากดีมีเป็นใดทั้งสิ้น ก็เลยต้องควบคุมการภาวนาของตนเอง ทำความรู้สึกให้เกิดขึ้นให้อยู่กับตัวเอง จึงเรียกว่าภาวนา ภาวะแปลว่าพบ นาก็คือจิตใจหรือความรู้สึกของเราเอง ทำความรู้สึกทำให้เกิดขึ้นในกาย จากบ่อนกายเวทนาจิตเวทนากาย ภาวนาแปลว่าจังซี่ ภาวะแปลว่าพบ นาก็คือความรู้สึกทางในคือใจของเราเอง มาจากคำว่านะโมนั่นแหละ นะโมก็คือใจที่มันนอบน้อม อยากบ่ล่ะ นอบน้อมเข้ามาสู่ตน ทำความรู้สึกให้เกิดขึ้นในกาย คือพวกเขาฝึกทรงฌาน จับจุดเนื้อลมอยู่นี่ นี่เอิ้นว่าภาวนา ความรู้สึกเกิดขึ้นแล้วนี่ ในกายตัวเองนี่ ความคิดมันบ่ไปหาซังคน ฮักคนผู้นั้นผู้นี้เด้ นั่นแหละ ผู้นั้นจะเกิดภาวนา ผู้นั้นทานศีลภาวนา อะไรจังว่า เฮามีโอกาส และเฮ็ดเอาขวนขวายเอา พวกภิกษุสงฆ์ทั้งหลาย บวชมาแล้ว เสมอกัน โดยตอนต้นที่แรก แต่ว่าบ่เสมอกันคือการสั่งสม คือการกระทำของเจ้าของเอง นั่นแหละ กรรมล่ะคือการกระทำของตนเอง เอาคนบวชเข้ามาแล้ว มาศึกษาซึ่งพระธรรม พระไตรปิฎกก็มีอยู่แล้วนะ นั่นแหละ พระธรรมพระวินัยก็อยู่ในไตรปิฎกนั่นแหละ ศูนย์รวมมันเบิดเอาได้อยู่ในหั่นแหม บ่มีครูสอน เจ้าก็อ่านพระไตรปิฎกโลด นั่นแหละครู เจ้าของเองแหละครู ธรรมก็คือในหนังสือนั่นแหละ อ่านเอา ตัว แต่ว่าสำหรับเฮาอยู่นี่ บวชเข้ามาปั๊บ เอา แจกหนังสืออริยวินัยเด้อ เพราะว่าเขาบ่ทันได้ฮู้จักหยัง เขาบ่ทันรู้จักอันใดควร อันใดบ่ควร ควรเฮ็ดหรือบ่ควรเฮ็ด วางตัวเองยังบ่เหมาะสมกับฐานะ ฐานะแห่งภิกษุนั่นเอง ฐานะแห่งภิกษุนักบวช เว้าแบบใด กินแบบใด นอนแบบใด ย่างก้าวกายแบบใด ฟังอันใด สมควรเบิ่งอันใด คลุกคลีคุยกันเรื่องใด เห็นบ่ล่ะ เมื่อศึกษาพระวินัยดีแล้ว ต้องศึกษาธรรม บัดนี้ สิอ่านก็อ่าน สิฟังก็ฟัง ตอนนี้ก็คือฟังอยู่เดี๋ยวนี้ เอิ้นได้ยินได้ฟังธรรม แต่มีความเห็นตรงบ่ เป็นทิฏฐุชุกัมบ่ หรือทิฏฐิปตะ มีความเห็นตรง น้อมเข้ามาสู่ทิฏฐุชุกัม นั่น บางสั้น ฝึกหัดตนเองตัว ส่วนพวกเขาเฮ็ดเดรัจฉานวิชา นั่นแหละสิ่งที่เขาสิได้รับ เข้าลงสู่มหาอเวจีเสียก่อน นะ แล้วก็เป็นเปรตแต่ละชนิด ตามความหนักความเบา ตามโลภเจ้าของที่มันหลอกลวงผู้อื่นอยู่ในใจ เมื่อเข้ามาสู่เดรัจฉาน จะเป็นสัตว์ที่ต่ำสุด และอยู่ในความมืดจ่ำจม แม้นอยู่ในทะเลก็เสือกเป็นสัตว์ที่อยู่ใต้ดินทะเลอีก เหมือนกัน ไส้เดือนนี่เหมือนกับอยู่บนดิน แต่ไม่ใช่อยู่บนดิน อยู่ใต้ดิน เห็นบ่ล่ะ สัตว์ทั้งหลายเหล่านั้นเหมือนอยู่ในทะเล กลับเกิดกลายเป็นสังเสชะ ผู้มีความมืดมิดเด้นะ สังเสชะ บ่อาจสามารถสงเคราะห์เข้าหาไผได้ เลยเอิ้นว่าสังเสชะ ไม่อาจสามารถสงเคราะห์หรืออยู่ร่วมกับบุคคลผู้อื่นได้ บ่อาจสงเคราะห์ไผได้เลย เลยเอิ้นสังเสชะ เข้าไปอยู่ทางใต้ดิน ไส้เดือนมันสิอยู่ร่วมไผได้ล่ะ เห็นบ่ล่ะ บัดนี้ไอ้มาเลาะงอกแงกอยู่ทางใต้ดิน ใต้ทะเล เยอะมากเลย พวกเฮาบ่ฮู้ซื่อๆเด้ เห็นบ่ล่ะ ซั่นตั๊ว พวกเฮาเห็นแหน่ หมูหมากาไก่นก แม่นบ่ล่ะ ส่ำพอสิเห็นได้นี่แหละ ผีส่งผีเสื้อก็ว่าไป ล้วนแล้วแต่เกิดจากกรรมของเขาเด้อ ฤทธิ์แห่งกรรม ฤทธิ์ที่มันเกิดขึ้นได้ก็คือฤทธิ์แห่งกรรมที่เขาเป็นมานะ เขาสามารถเหาะเหินเดินอากาศได้ ก็จะเป็นอยู่บ่นกไหม ว่าแวดระวังอยู่ตลอดเลยล่ะ เห็นบ่ล่ะ นั่นแหละฤทธิ์แห่งกรรม ฤทธิ์ 10 อย่าง บุญญาฤทธิ์ โอ้ย เอาบุญญาฤทธิ์ไปแล้ว ปกป้องได้เบิด อันใดก็ซ่าง กูบ่สนใจหยัง กูสิเฮ็ดอันใดที่มันดี เฮ็ดแล้วสบายใจ บ่เดือดร้อนผู้ใดจักคน แม้ตนและคนอื่น เฮ็ด นั่นแหละ จังซั่น สั่งสมสิ่งที่เป็นกุศล เกิดกลายเป็นบุญญาฤทธิ์ขึ้นมาเอง จึงเรียกว่าบุญญาฤทธิ์ ฤทธิ์แห่งบุญปกป้องคุ้มครองเฮาเบิด เอิ้นว่าบุญญาฤทธิ์ กรรมฤทธิ์ นั่นแหละ มีฤทธิ์มีเดชเหาะเหินเดินอากาศได้ นกชนิดนั้น นกนางแอ่น รู้จักบ่ล่ะ อันอีกชนิดหนึ่งอยู่ผสมพันธุ์กับกลางอากาศ ธรรมดาบ่ เขาสิมาท่อนแผ่นดินได้ คือมาใส่ไข่ มาช่วงวางไข่ นอกนั้นอยู่บนอากาศ ผสมพันธุ์อากาศ กินนอนบนอากาศ สังเกตเบิ่งเด้อ ไผก็ดี ขี้เข็บมีจักขา ตาจุ้ย ขี้เข็บมีจักขา บ่เคยนับจักเทื่อ จั่งซั่นแหละ ชั่วซามไร้การศึกษา แม่นบ่ซั่น ครับ ไผบอกเจ้าตอบบ่ได้ ตาสินเราถืกด่าดูแล้ว เอาเจ้ามาด่าแทนก่อนบัดนี้ โอ้ย แต่สิไปถามว่ากิ้งกือมีจักขา ให้แล้วกันเลยเนาะ ก็บ่ตอบให้เด้ พวกเจ้าสิไปจำเอา แล้วไปตอบนำ แต่ว่าไม่รู้ความจริง เข้าใจบ่ล่ะ บ่มีผู้ใดไปพิสูจน์ความจริงเด้ เท่านั้นขา เท่านี้ขา หลวงพ่อว่า หรือหนังสือว่า แต่ว่าตัวเองบ่เคยจับโตมันมาเพื่อสินับเลยนี่ แม่นบ่ล่ะ นี่ความรู้จำกับความรู้จริงมันต่างเด้ ตอนที่เฮานับอยู่เนาะ เฮานับตัวตายเด้ บ่ได้นับตัวเป็น นับตัวเป็นบ่ได้มันงอเข้า แตะเนี่ยเดี๋ยวมันก็ลองคล่องเข้าโลดนะ อันนับตัวตาย เวลาเฮานับนี่ ก็ค่อยๆ ยืดออก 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 มันมีวิธีอยู่ เฮ็ดให้มันยืดตัวออกมา แล้วก็ใส่อันเด็ดเอาไม้กวาดแหม นับทีละส่ำนี้ก็เหน็บไว้ บ่ได้แม่นคราวเดียวสิแล้วเด้อ ตาก็ลายพอตา ฮู้จักบ่ ตาก็ลายพอตา แล้วก็มีสองอันสามอันพุ้นเด้ นี่คือการพิสูจน์ความจริง ลาย สูบยาซะก่อนมานับอีก ได้เท่านี้ก็เหน็บไว้อีก จดไว้พร้อมเด้ มันบ่ได้แล้วง่ายๆ เด้ พวกเจ้าได้นับอยู่ 7-8 มื้อ ผู้ใดสิว่าจะได้ มันลายตาก่อน นี่คือประสบการณ์จริง เฮาเข้าสู่สถานการณ์จริง มันเป็นแบบนี้ เฮาบ่ไปเอาความรู้ของผู้ใดมาง่ายๆ เด้ เฮาฮู้อยู่ว่าเพิ่นเว้าว่ามีเท่านั้นขา เท่านี้ขา บ่เชื่อ กูต้องเบิ่ง ชนิดน้อยมีเท่านี้ ชนิดใหญ่มีเท่านี้อีกเด้ แล้วตัวน้อยตัวใหญ่มีเด้ แล้วก็น้อยๆ แบบดำๆ ก็มีอีก เคยเห็นบ่ นั่นแหละ หลายๆ โยยาโยยานั่น นี่ ลองเบิ่งแหน่ ผู้ใดสิเอาเก่งกว่ากัน เรื่องการพิสูจน์นะ สัตว์ นั่นแหล้ว วันนี้พวกสังเสชะ พวกเฮาเคยเห็นบ่ นำข้างแอ่งน้ำ คือหัวดำๆ เป็นตัว แต่เอาหยังขีดขาดโลดเด้ เห็นบ่ล่ะ เคยสังเกตบ่ล่ะ นั่นแหละ สังเสชะ ผู้ไม่อาจสามารถสงเคราะห์ตนเองได้ หรือผู้ไม่อาจอยู่ร่วมกับใครได้ เรียกว่าสังเสชะ ไส้เดือนนี่ขึ้นมาน่ะตายโลดแล้วเนาะ ดิ้นรนหาวิธีหม่นลงดินอีก เหมือนกันกับพวกเดรัจฉานวิชาที่ทำมาหากินแต่เรื่องนี้ ผู้ใดสิมาตักเตือนแนวใดก็ซ่าง กูสิดิ้นของกู กูสิเว้าเรื่องหน้าของกู นี่คือมันสิเข้าข้างเจ้าของตลอดเด้พวกนี้นะ แล้วพระธรรมพระวินัยพุทธเจ้าก็แสดงไว้แล้ว แต่ว่าพวกมันพากันเฮ็ด เกกีมึงก็กิเถอะนา มึงสิดังส่ำใดวะ พวกเกกีทั้งหลาย พวกไปหาสักเสือสักหมาใส่เจ้าของนั่น พวกครอบครัวหัวงัวหัวควาย หัวลิง หัวผีหัวนาค มาซุบใส่หัวเจ้าของ คู่ คู่จังซี่ มันคนละอันเด้กับพระพุทธเจ้าสอน แต่ว่าตัวเองอาศัยผ้ากาสายะของพระพุทธเจ้า มาหากินโดยศรัทธาบุคคลผู้อื่น ตั๋วเขา มันบ่แม่นหนทางพ้นทุกข์เด้นั่นน่ะ นั่นแหละ ทำกรรมใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป นั่นแหละ ฤทธิ์แห่งกรรมนั่นเฮ็ดให้เจ้าของเป็นเองได้บัดนี้ ตอนเป็นคน โอ้ย ได้อยู่แล้ว กูมีเงินหลายแล้ว ลูกศิษย์หลายแล้ว แม่นบ่ซั่น พวกมีความเห็น ความเชื่อ ความศรัทธาไปทางนั้น มันหลายก็ดอก ไปทางที่เห็นแก่ตัวเหมือนกัน เขาเอิ้นว่าเห็นแก่ตัวโลดเด้ เอาไปสักอันเมตตามหานิยม แม่นบ่ เพื่อสิเรียกทรัพย์ผู้อื่นไหม ให้ผู้อื่นมานิยมเจ้าของ มันบ่เห็นแก่ตัวบ่นั่น สาลิกาลิ้นทอง สาลิกาลิ้นหมา มันไปสักเอาหยัง เว้าให้คนรักคนหลง แม่นบ่ มึงสิให้เขารักเขาหลงเฮ็ดหยัง ก็มึงหลงเขา มึงจะไปสักแนวนั้น แม่นบ่ล่ะ บางพวกก็ว่าอีหยัง คือเขาหลงก็พากันแสวงหา มีแต่หลงเขาทั้งนั้นแหละ ซึ่งไปแสวงหามาให้ผู้อื่นหลงเจ้าของ แม่นบ่ล่ะ หลงเขาเด้นั่น หลงผู้อื่น ถ้าได้อันนี้มา คนก็สิหลั่งไหลเข้ามาน่ะ ก็คือมันหลงผู้อื่นแล้วมันเลยไปหาแนวหมู่นั้น เสียเวลาหาคือหยัง แม่นบ่ล่ะ จั่งซั้นแหล้ว คาถานั่นคาถานี่เพิ่นว่าไปเด้บัดนี้ ใส่หุ่นใส่ฮ้อน ดอกไม้แดงอิหยังก็ว่าไป มหาละรวย สารพัดจั่งสิว่าไป คาถาหมากินความคิดมันเองแหละ แม่นบ่ล่ะ ความคิดหมานี่กินอย่างเดียวเด้ เห็นบ่ ลองเบิ่งแหม เอาไว้ในครัว มันสิบ่คาบไปกินโลดแล้ว นั่นแหล้ว มันบ่รู้จักว่าอันนี้เป็นของไผ นั่นเป็นของไผเด้ เหมือนดังว่าเปรตกา เห็นบ่ สมัยพระพุทธเจ้ากัสสปะ เขาหาบเข้ากะต่าซ่ากัน ตอนแต้นตอนแต้นไป ปิ้งปลาอยู่ทางหลัง เขาเจ้าตั้งใจสิไปจังหันพระพุทธเจ้าพุ้นเด้ รู้จักบ่ล่ะ เขาตั้งใจไปจังหันพุ้น กามันอยู่ทางสูง แวบมาจับคาบเอาปิ้งปลาขาวมนเข้าไปแล้ว มีปลาขาวมน มีปลาสูดนำเด้ ตาสิน ปลาสูดก็มีเด้ ข้อยรู้จักปานนั้นเด้ พูดแล้วมันก็ไปสแต็กกินซะติ พุ้นไปจับกินอยู่เทิงอันง่าไม้พุ้น กินแล้วก็ฮ้องอ้าอ้า หัวเราะเขา จักบ่ล่ะ นั่นแหละ จนเฒ่าเดี๋ยวนี้เลยแล้วมันเป็นเปรต โอ้ บ่แม่นตัวน้อยเด้ เปรตตัวนั้นใหญ่ขนาดใด 16 กิโล ได้โยชน์หนึ่งไหม เพราะว่าหยัง มันจะต้องใช้เนื้อหนังร่างกายรับความเจ็บปวด แหม ขนาดว่าบ่ทันได้ทานพระพุทธเจ้า ทานพระสงฆ์เด้นั่น มันไปลักกินก่อน เห็นบ่ล่ะ ซั่นตั๊ว เจตนาเขาเจ้าทานแล้วเด้นั่น บ่ทันได้ฮอดซ้ำ เป็นซั่นตั๊ว บ่ทันได้ไปใส่มือพระซ้ำ มันเอาไปกิน เดี๋ยวนี้ก็ยังอยู่ เปรตกาตัวนั้น พวกเจ้าก็ภาวนาเบิ่งเอาเด้อ ว่าซั่นก็ตายไปเป็นหมู่เดียวกัน ก็รู้จักกันเองดอก ตัดสินเอาว่าเจ้า เจ้าอยากเห็นบ่ เห็นเจ้าก็ตายไปเป็นพวกเดียวกันนั่นแหละ เจ้าลืมเด้ ข้อยมาเก็บเศษ เก็บเดน รู้จักว่าเก็บเอาพวกเจ้านี่ โอ้ เว้าชัดเจนโลด เก็บขยะ ข้อยเก็บเอาขยะเด้ เดี๋ยวนี้เรียกว่า เฮ้ย ดูถูกขนาดเนาะ ตัดสิน ระหว่างขยะกับสัตว์นรก เจ้าสิเอาหยังเนาะ คือเอาคือหลวงตาซ่านี่บ่ ระหว่างมดกับไส้เดือนเอาหยัง เอาหยังดีเนาะ ว่า โอ้ เอาไส้เดือนดอก ว่าซั่น ว่าเอาปวก เพิ่นว่าเอาปวก เอาปวกดอกซั่น โอ้ย บักห่าเอ้ย หลวงตาซ่า นั่นแล้ว บ่รู้จักหยังคักปานนั้นเด้เนาะ ขนาดบ่เว้นเดรัจฉานวิชาเลยเนาะ แต่มันเลยเดรัจฉานไปอีก ธรรมดาบ่ เจ้าของเป็นบวชเข้ามาแล้วก็ฝึกหัด ก็ฟังธรรมอยู่ตลอดแหมเนาะ นั่นแล้ว ที่บางหนึ่งก็อยากไปขายปิ้งไก่ ปิ้งไก่วิเชียร สูตรมาจากชัยภูมิบ่ หรือแนวใด แต่ว่าไปขายปิ้งไก่ยังตลาดมันขายบ่ได้ดอก ไปขายปิ้งไก่วิเชียรดีกว่า ใช่ตัว นั่นแหละ พวกเฮาเลือกได้ พยายามฝึกเอา เร่งตนเองตั๊ว ภิกษุสงฆ์ถ้าว่าเร่งตนเองก็มีอดหลับอดนอนหย่อนอาหารนั่นแหละเว้ย ก่อนสิอดอาหารนั่นนั่นนี่นี่ก็ค่อยๆ กินน้ำไปซะก่อนตั๊ว คือบ่ได้ให้อดเด็ดขาดบาดเดียวดอก ค่อยๆ มันปรับตัวเอง กินน้ำซะก่อน กินน้ำลงไปหลายๆ ซะก่อน แล้วจั่งค่อยลดน้ำลงบัดนี้ ทีแรกน่ะ กินให้มันอยู่ซะก่อน เดินจงกรมเบิ่ง ทีละ 3 มื้อ ทีละ 5 มื้อ ทีละ 7 มื้อ 10 มื้อ 20 มื้อ ก็ไล่ไปเรื่อยๆ เอาตั๊ว นี่คือทำความเพียรเร่งตนเอง ก็มีเป็นธรรมดา ถ้ามันแข็งแรงมันคิดไปทางใหม่ มันอยากไป อยากไปทางนั้นทางนี้นี่เนาะ นั่นแหละ ที่ว่าถาม แต่คือหลวงพี่ปอนถาม ยังคิดสิไปหั่นไปนี่อยู่ว่าซั่น สะดุดตั๊ว ภาวนาก็มันอยู่กับตัวเองตั๊ว มันบ่ว่าสิไปอยู่หนองคาย นี่เพิ่นเตรียมตัวไว้แล้วนี่ มีหลวงพี่ปอน มีตาเฒ่าใหญ่นี่ เอาอีกแล้ว ถืกอีกแล้ว หำเหี้ยน หลวงตาลักษณ์ มื้อนี้เพิ่นสิเตรียมของไว้เด้ เพิ่นไปคุยกันไว้แล้ว ไป ไปจั่งซั้น ไปจั่งซี้เนาะ เหมือนกับงัวเคยถาม มันยังคิดสิไปหั่นไปนี่อยู่ เว้าบ่ได้มื้อนี้บัดนี้ จะไปมันสิเจ็บขาซั่น แม่นบ่บัดนี้ ไปเจ็บขาต้องอยู่ง่ามฮ่ำ แต่มันไปนี่ยากกว่าเก่าอีกเด้อ มันตัวห้ามไว้ไปก็จะไป สิไปเฮ็ดหยังเนาะ มันอยู่ในนี่ ภาวนา อยู่ในความรู้สึกตัวเองนี่แหละ ถ้ามันไปอยู่หนองคาย มันก็คิดไปพุ้นแล้ว จักว่า บ่รักษาความคิดเจ้าของมาอยู่ในกายเจ้าของเลยนี่ บุญลมหายใจนั่นแหละ อุณาโลมนั่นแหละ ในความรู้สึกตัวนั่นแหละ นั่นแหละ แค่นั้นมันก็ได้แล้ว หลักธรรม หลักธรรมก็อยู่ในหลักจิตเฮาเองนี่แหละ ให้รู้สึกตัวนี่แหละ อยู่ในธรรมนี่แหละ ตัวนี้ คิดไปพุ้น เป็นแบบนั้นแบบนี้ คิดไปพี้ เป็นแบบนั้นแบบนี้ หนาวยังไปอยู่ มันได้หลายปีแล้วได้บวชมานี่ก็เลยเนาะ บ่ต้องจักหยังอยู่ ปานปู่ศรีหลาย ด่านำก้นอีก คิดแต่อยากไปหั่นอยากไปนี่ อันนั้น โอ้ย แก่งผ้าดำปลาค่ำใหญ่ เขี้ยวหมากปากแดงเฒ่ากะเฒ่า หาแต่หม่องสิไป หัวหน้าแก๊งผ้าดำ แต่ละมื้อแต่ละเว็นไปเฮ็ดหยังล่ะกู พุ้นดังไฟขึ้นแต่ตี 5 พุ้น บอกลูกน้องสมุนเพิ่น แล้วก็ย้อมผ้าให้มันได้สีจั่งซั้นสีจั่งซี้นั่น ยามมื้อเช้าเฮาไปก็เห็นดังเบิ่งเบิ่งอยู่ เอ้า ย้อมผ้า เอา ยามมื้อแลง บ่าย 3 บ่าย 4 เฮาไปอีก ย้อมผ้าอยู่จั่งซั้นแหละ โอ้ย พวกแก๊งผ้าดำปลาค่ำใหญ่ เขี้ยวหมากปากแดง บ่มีหยังคุยกันแต่เรื่องสิไปหั่นมานี่ ซื้อสีอาทิตย์ละ 4,000 เดือนหนึ่ง 12,000 สีย้อมผ้า บ่มีเวียกหา มีหยัง ถ้าถืกด่าก็เป็นเรื่องต้นเรื่องต้นได้บัดนี้ ทำทาง เอาไว้ โดยก็โดย ฟาดปากก็เก่าอีกพี่ เฒ่าบ่จักหยังกันตัวบัดนี้ นั่นแหละ หาแต่ทางสิไป ถ้าไปแล้วบัดบ่ แต่เก่ากันโทษ เอาปลาแห้งไม่พอให้เด้อ ปลาแห้งเบิด โอ้ ก็สิแล่นไปหาสแต็กอีหยังอยู่ไกล คือบ่สแต็กอยู่นี่เนาะ จั่งบ่อึดกิน นั่นแหละ ให้ไปก็ไปให้ผู้อื่นยากนำ ภาษาไปเล่นซื่อๆ เด้อนั่น เพราะหยังเด้อนั่น ไปแล้วก็ไปคุยกันเรื่องนั้นเรื่องนี้ จั่งซั้นจั่งซี้ สิภาวนาปานใด มันภาวนอนที่มันหลายกว่าเนาะ เบิดนั่นแหละ ทั้งอันผู้ใดก็ ลูกพี่เพิ่นผู้หนึ่ง หลวงพ่อหยังฮะ หลวงพ่อสมชายอีกผู้หนึ่ง พากันไปหาแต่เล่นหาเล่นซื่อๆ หากินไปมื้อๆ บ่พอสิได้เพิ่งพา โอ้ย ว่าแก๊งผ้าดำปลาค่ำใหญ่ ไปเที่ยว เวลา หลวงพ่อสมชาย แล้วก็ปู่ศรีนี่แหละ เดี๋ยวสิสาปให้เป็นห้ำเหี้ยนอยู่นี่ก็เลย คือเข้าแก๊งนี้ เข้าแก๊งนี้บ่ได้ ไปล่ะ อันนั้นเบิดแล้วเด้ แล้วให้เขาไปส่งเลยบัดนี้ โอ้ย เขาบ่ได้สนใจการกินการอยู่เด้ อัน คนไปธุดงค์จักว่า คนเข้าป่าน่ะไปแสวงหาอีหยัง แสวงหาตนเด้ แสวงหาความคิดแห่งตน แสวงหาสาเหตุแห่งกูเกิดมาเนี่ย กูเกิดเพราะว่าหยัง กูคิดเรื่องใด กูสิเฮ็ดจั่งใด กูสิหยุดความคิดกูได้ไว้เด้ ก็เฮาไปอยู่ป่านั่นน่ะ เฮาบ่ได้ไปสนใจกับไผเด้ แล้วอันเรื่องอดข้าวอดน้ำนั่นน่ะ บ่แม่นว่าอดเทื่อเดียวเด้ มันก็ค่อยๆ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย มันก็สองมื้อก่อน สามมื้อก่อน ค่อยหยับไปเรื่อย หยับไปเรื่อย ฮอดเจ็ดมื้อ แปดมื้อ 10 กว่ามื้อ ไปเรื่อยๆ สุดท้ายแล้ว ตามธรรมดาเฮามีความตั้งมั่นอยู่แล้ว โดยศรัทธา บัดนี้ ความเพียรมันกล้าขึ้นมาเอง จักว่า ศรัทธามีกำลัง วิริยะมีกำลัง สติมีกำลัง ปัญญา สมาธิมีกำลัง ปัญญาก็มีกำลัง ศรัทธาพละตัว จักบ่ล่ะ อินทรีย์ห้าล่ะ จักบ่ล่ะ อินทรีย์ห้าพละห้า จักบ่ล่ะ ศรัทธาอินทรีย์เนี่ย ว่าจักเว้านะ ภาษาหลักการมันซื่อๆ เนาะ มึงย่างช่องเฉาะช่องเฉาะอยู่จั่งซั้นเบิดมื้อเบิดเว็น มึงย่างได้บ่ เดินจงกรมอยู่เป็นอาทิตย์สองอาทิตย์พุ้น ธรรมดาบ่ เดินแบบบ่รู้จักเหน็ดจักเหนื่อยเลย อยู่ในความรู้สึกอันจิตหนึ่งเลย เป็นเดียวหนึ่งเลย ตาก็เห็นทาง เดี๋ยวทางก็สูงขึ้นบ้าง เดี๋ยวก็ต่ำลงมั่ง เดี๋ยวก็หลุบลงดินมั่ง แต่ว่าเดินอยู่พอส่ำนั้น ธรรมดาบ่ บางทีก็ลอยขึ้นไปเดินอยู่เทิงกลางอากาศพุ้น ความรู้สึกมันไป แต่ว่ากายมันก็อยู่ดินอยู่เด้ล่ะ นั่น บางทีก็โตก็ยืดขึ้นมั่ง แต่ว่าบ่หนีออกจากความรู้สึกในโต ยึดตัวเดียวนี่ ลืมมื้อลืมเว็นไปเลยเด้ บ่ธรรมดาเด้ ได้ 49 มื้อวะ อดข้าวอันนั้น หังบ่แม่นอด คือมันลืมไปเลย จากวันนี้ ได้เท่านั้น สูงสุดแล้ว บ่เกินนั้น บางนั้น 5 มื้อ 10 มื้อ มีเป็นประจำอยู่แล้ว สิกินข้าวหาบทั้งไส ก็หากินเปลือกไม้ ขอนไม้นำหมู่นั่นแหละ บาดมันสิเอาข้าวหนักๆ เข้ามาก็ดี กินน้ำกินหยังอยู่ หาแล้วก็เหล้ากินใบไม้นำมันแหละ มันต้องฮู้จักกินเด้ บางทีมันหนัก คือมันสิไข้สิหนาวขึ้นมา มันขาดอาหารนี่ก็ มันนกมันเน็กมันน่ะดึงมาเผามาทุบกินตั๊ว ไปอยู่ผู้เดียวบ่มีผู้ใดเฮ็ดให้ก็เฮ็ดเอาเองตั๊ว เอาตัวรอดในป่าให้มันเป็นตั๊ว นั่นแหละ บ่ต้องพูดถึงเรื่องการอาบน้ำ บ่อาบ บ่อาบเลย บ่ต้องพูดถึงเรื่องแข้วนี่ จักเป็นอิหยังเฟอะฟะเต็มอยู่ในนี่ล่ะ เต็มแข้วอยู่ ซั่นแล้ว มันบ่ได้อยู่กับไผ ไผสิมาเหม็นเดี๋ยวนี้เนาะ เฮาบ่ได้คิดเรื่องนี้เว้ย นั่นแล้ว บ่พกแล้วกันแปรงฟัน อาบน้ำนี่ก็บ่อาบ มันธรรมดาว่ะ เอาอยู่จั่งซั่นเลยล่ะ ศรัทธา ธรรมดาเฮาก็นั่นอยู่แล้ว บัดมันก็โดยการสะสมและสั่งสมในตนเอง มันก็เกิดมีความเพียร มีกำลังเองตั๊ว ตั้งใจมีกำลังเอง สติก็มีกำลังของมัน แม่นบ่นะ ธรรมดาสติเฮายังคอยควบคุมอยู่เด้ ดึงไปดึงมาดึงมาไป บาดมันเข้าอยู่ของมันเองแล้ว มันเป็นเอาเองเลยบาดนี่ นั่นแหล้ว ขนาดเผลอนิดเดียวเนี่ย เอา ฝึกอยู่หั่น แม้กระทั่งว่า สิพยายามจับลมให้มันได้ อาทิตย์หนึ่งต่อเนื่อง บ่ให้ขาด บ่ให้ขาด บ่ให้เผลอเลย สิไปว่าหยัง อันเริ่มต้นแรกมันล้มเหลวอยู่ตลอด ล้มเหลวอยู่ตลอดเลย มันบ่ทัน คำว่าสติที่เฮาคุมมันคือบ่ให้ออกจากลมหายใจ เข้าใจบ่ เนี่ย ลมหายใจนี่กับอุณาโลมนี่คู่กันตลอด ต้องให้รู้สึกตัวทุกลมหายใจเข้าออกพร้อม อุณาโลมก็มีพร้อมเด้ เห็นปะ กูสิกุมมึงอยู่นี่ สองสามมื้อ เผลอปั๊บ เอาใหม่ ตั้งใหม่ เผลอนี่คือคิดออกจากนี่เด้ แม้กระทั่งหลับ แม้กระทั่งง่วง แงกลงส่ำนี่ เอาใหม่ ตั้งอีก ได้หกมื้อ ได้ฮอดมื้อที่เจ็ด สมมุติว่าขาดอีกวินาทีหนึ่งก็มาเริ่มใหม่อีกเด้ มันบ่ธรรมดาเด้ ขนาดมันต่อเนื่องถึงหกมื้อ สิ มื้อที่เจ็ดนี่ขาดอยู่หน่อยๆ นี่ นาทีเดียว นับหนึ่งใหม่ เอาอยู่จั่งซั่น นั่นแหละ มันก็เริ่มจั่งซั่นแหละ สะสมแบบนั้น เฮ็ดไปเฮ็ดมา จิตแก่กล้าขึ้นมา มีกำลังเป็นขึ้นมาเอาเอง สุดท้ายมาก็มา มันเป็นหยังคือมักง่วงแท้นี่ มันมาคาตรงงอกบาดเดียวนี่ แล้วก็ควบคุมพยายามบ่ให้มันเข้าฌานพร้อมเด้ บ่ให้มันเข้าฌานสี่ จักบ่ บ่ให้มันเข้าอรูปฌานพร้อม เฮาสิเอาแค่ว่าเพียงแค่นี้แหละ เอาแค่ลมหายใจกับอุณาโลมให้รู้สึกโตอยู่แค่นี้ เกิดหยังขึ้นก็ซ่าง กูสิควบคุมอยู่แค่นี้ บ่ให้มันเข้า ปกติมันมักเข้าฌานมันก็เข้า เวลาป่วยเข้าอยู่ เวลาป่วย เวลาบ่สบาย เข้า เพื่อจะเอาอาการปีตินี่ ปีติสิมาคอยรักษาร่างกาย ปรับธาตุของเฮาเองนะ เข้า อันนั้น บาดนี้ก็ มันสิมาคาย้านอีหยังอยู่นี่ คิดไปคิดมาก็เอาเลย ตั้งไว้อาทิตย์หนึ่ง แต่ว่านี่ ว่าต้องได้ เอาผ้าอาบน้ำผูกเจ้าของ สะกกไม้ก็ผูก รู้จักบ่ล่ะ ผูกทั้งหน้าก็ผูกเด้ ผูกกวดกอดต้นไม้จั่งซี้ ผูกจั่งซี้ก็ผูก ผูกทั้งหลังก็ผูก อ้อมมาก็มาผูก มันก็ยังเผลองอกไปคือเก่าอยู่ ธรรมดา บ่แม่นเฮ็ดมื้อเดียวสองมื้อเด้ เฮ็ดอยู่ 6 ปีพุ้นเด้ พวกเจ้า อันที่เว้าออกมานี่ ว่ากูสิเอา 7 มื้อให้มันได้ บ่แม่นหากะเฮ็ดเด้ บ่แม่นหากะสิมาเว้าหน่อยๆ ส่ำนี้เด้ เอาอยู่เรื่อย เฮ็ดอยู่เรื่อย ได้ห้ามื้อ เผลอออกจากลมหายใจนี่ ความรู้สึกบ่เป็นหนึ่งเดียวนี่ จักว่านี่ อ้าว นับหนึ่งใหม่ ขีดใหม่ จักว่าล่ะ ก็ก้อนหินมาวาง ก้อนหินน่ะมาวาง มันเผลอปุ๊บ เอาต้นไม้มาวางไว้ วางไว้เป็นกองๆ ในมันแหละ เฮ็ดไป นี่แหละ ฝึกตนเองเลย สุดท้ายเบิ่งกะนามันแมงสิยังงอกๆ แงกๆ แต่ลงไปหน้าผาเบิ่งกะนาตั๊ว ลงไปหน้าผาก็บ่แม่นว่าสิไปนั่งแบบเต็มที่แบบนี้เด้ นี่ เครื่องนี่ หย่อนลงไปหน้าผา หน้าผาบ่ได้ต่ำเด้อ พากันไปเบิ่งโลดพุ้น อันผาเสวยไง บ่แม่นอยู่ฝั่งนี้เด้ จักบ่ บ่แม่นอยู่ฝั่งอันหม่องรถแล่นทางโค้งนี่เด้ พุ้นอยู่ฝั่งพุ้น เดี๋ยวนี้ยังเห็นเขาปั้นไดโนเสาร์ไว้เนาะ อยู่แถวนั้น ถ้าเฮาเหลียวไปฝั่งพุ้นมันจั่งเห็นเลยว่า หั่นแหละ อยู่ฝั่งพุ้นเด้ พวกเจ้าแล่นมานำทางสกลนั่นแหละ แต่ว่าในฝันว่าเห็นเขาปั้นไว้อยู่ มันแม่นหรือบ่แม่นไม่รู้ แต่ว่าพุ้นอยู่ฝั่งพุ้น อยู่นั่นเขาเอิ้นลานนมสาว อยู่ประมาณทางนั้น นั่นแหละก็ไปนั่งหั่นแหล้ว โอ้ มันก็แปลกประหลาดอยู่เด้ มันก็ฮึดฮัดเขาอยู่หั่นได้บักหลายมื้อมันเด้ มันก็เป็นของมันเอาเองเด้บัดนี้ บ่ง่วงจักเทื่อ บ่งอกจักเทื่อ เด่นชัดอยู่ในนี่เลย ลมหายใจกับอันนี้ บัดนี้แต่ว่ามันมีปรากฏการณ์หลายอย่างเด้อ เขาเดี๋ยวก็ขี่ม้ากรึบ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  ว่าเอาหอกพุ่งใส่เฮาเด้ รู้จักบ่ล่ะ อย่าคิดออกเด้ เนี่ย นิ่งอยู่ในนี่อย่างเดียว ลมหายใจกับอันนี้ นี่ เฮาเอาแค่ปฐมฌาน เฮาบ่เอาหยังไกลล่ะ แค่นี้แหละ นะ ลมหายใจนี่ก็มี ความรู้สึกอยู่หน่วงๆ อยู่หน้าผากนี่ก็มี จักว่าล่ะ ขี่ม้ากรึบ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  มันก็พุ่งหอกใส่ เบิ่งเฉย นั่นแหละ ก็เบิ่งแหน่มันเก็บสะสมมาจักปีแล้ว อันส่ำเฮ็ดเล่นๆ ที่เว้าให้ฟัง อันนั้นเห็นนี่ มโนมยิทธิ หรือว่าแสดงฤทธิ์แสดงเดช ขี้คร้านแล้ว รู้จักบ่ อันพวกมาฟื้นนี่ พวกเจ้าพอได้เป็นของเครื่องเล่นแหน่นั่นแหละ นิดหน่อยหนึ่งเด้นี่ เศษๆ มันเด้นี่ เห็นบ่ล่ะ นั่นแล้ว เขาซัดหอกใส่แล้วก็ขี่กายไป วรึบไปของมัน แล้วเดี๋ยวพวกมาธนูก็มา แล้วก็เป็นคน ปืนก็เป็นปืนสมัยใหม่นี่ก็มีเด้ มาฮอดก็ยิงเฮาโลดก็มี เป็นนิมิตออก จักบ่ล่ะ มันก็เบิ่งอยู่หั่นแหละ เป็นไฟไหม้เบิ่ม เบิ่ม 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 ไหม้เข้ามา ไหม้เข้ามา เป็นน้ำท่วมก็มี โอ้ สารพัด แล้วแต่มันสิเป็นมาล่ะ หลายคัก เป็นอยู่จั่งซั้นตั้งหลายมื้อเด้ จนลืมเวลาเลยล่ะ จนว่าเถียง คือว่า หลังจากนั้นมา ยังเข้าใจว่า เอามัน 5 เดือน 6 เดือน ยังเข้าใจว่า สมมุติว่าเฮาไป 1 มกราจั่งซี้ เฮายังเข้าใจว่าเป็น 1 มกราอยู่เด้ ทั้งๆ ที่มันเป็นเดือน ฮอดมิถุนา เมษา มิถุนาหรือกันยาหรือตุลาไปแล้ว ยังเข้าใจว่าเป็นมื้อนั้นอยู่ มันเหมือนกับมื้อเดียวนี่แหม ขนาดนั้นเลยยังเถียงเขาอยู่เด้ เจ้าของเองยังเข้าใจเอาเอง อยากว่าล่ะ นั่นแหละ มันละสัญญา มันดับสัญญา มันบ่ได้อิหยังกับมันอีกแล้ว จนมาฟื้นเอาใหม่ซะก่อน มันพอแฮงไปเลย ยังมั่นใจอยู่ว่าบ่แม่น มันต้องเป็นว่าเฮาไปวันที่ 1 ยังเข้าใจเป็นวันที่ 2 นึงเด้ กูออกมาจากนี่ กูไปสองสามมื้อจั่งซี้นะ ยังเถียงเขาอยู่ สารพัดเด้อ อันประหลาดประหลาด ทีแรกไล่ก่อน เป็นละลายละซะก่อน เป็นกองทัพใหญ่มายิงเฮาเลยก็มี เป็นคนมาผู้เดียวมาฮอดก็ ฆ่ามันเลย ฆ่ามันเลย ก็ยิงเฮาเลย เปิ้งเข้ามาเลย เป็นอีหลีนี่เด้ คือตาเฮาเห็นกันแบบนี้นี่เด้ นั่นแหละ แต่ว่าความมันตั้งมั่นดีแล้ว สติตั้งมั่นดีแล้ว ปัญญาก็กล้าแล้ว กล้าหมายถึงว่าเลยตายแล้ว บ่ได้สนใจ เฮ็ดจั่งใดก็ตาย แต่ว่าตอนนั้นมันบ่เว้า มันบ่คิด มันสึงหลึง มันซื่อๆ ของมัน แต่ว่ามันเห็นเบิด ที่เป็นสิงสาราสัตว์ พญานงพญานาค เขามาคาบมากัด มีเบิด อันซ้ำเว้าเรื่องน้ำถ้ำน้ำผานี่ของเล่นดอกกันซ้ำมื้อนั้น ซ้ำผีหลอกน้อย ผีหลอกใหญ่ ผีก้องก้องก้อย ของเล่นเด้นั่นน่ะ ซ้ำนั่นเด้ ตีเด้โตมันหลายกะ โตอยู่หน้าผานี่เด้ นั่นแหละ โตอยู่หน้าผาพี้ โตเป็นตาย้านกว่า ทางหน้านี่เวิ้งว้าง ห้วย มันจัก 100 เมตรอยู่บ่ อันสิลงไปในหั่น น่าจะ 100-200 เมตรพุ้นเด้ ประมาณนั้นพุ้นเด้อ คือตกลงหั่นคือตายแล้วเด้ล่ะ ก็บ่ตก เห็นบ่ล่ะ ก็ดันกันไปนี่ เฮ็ดไปเรื่อยๆ ยังว่าอยู่ บ่แม่นหากะเฮ็ดเทื่อหนึ่งสองเทื่อ ทีแรกก็ฝึกตนเอง ขยับไปเรื่อย ขยับไปเรื่อย มันสิมีกำลังของมันขึ้นมาเอาเองดอก ได้เท่าใดบัดนี้รวมแล้ว ถ้าสิมาคำนวณเอาใหม่เด้นี่ จักมื้อ จักมื้อ จักมาคิดย้อนหลังเอาเด้ ได้ว่า โง่ 49 มื้อ บ่พอ 50 ยังว่า อันเล่นๆ นั่น 5 มื้อ 10 มื้อ 10 กว่ามื้อ 20 มื้อ เล่นๆ อันนั้น อันนี้ก็จักเล่นคืออันนั้นแหละ จักเล่นจักจริงแหละ หลายอย่างเด้ จนจระเข้มานำน้ำมันก็เป็นเด้ เป็นงูเหลือม เป็นงูสารพัดงูที่แล้วแต่สิเป็น หลังจากผ่านเรื่องร้ายไปแล้ว เป็นเรื่องดีเด้บัดนี้ อยากว่าล่ะ เป็นนางฟ้านางสวรรค์มาลำให้ฟังให้เบิ่งเด้ ผู้สีซ้อ ผู้ยั่วยวนมีเบิดเด้ อยากว่าล่ะ พวกสังคีติอิหยังต่างๆ พวกเครื่องเสียง เครื่องดี เครื่องละเล่นของสวรรค์ไหม พวกเตรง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 อะนะ รู้มวนแมงยังดอก พูดถึงว่าพวกที่หลังเนี่ยสิได้ว่ามันบ่ได้ม่วนอีหยังดอก แต่ว่ามันฮู้ยินอยู่ ตานี่เลิ่นคำว่าสักแต่เห็น จิตไม่คิดไม่นึกนั่นล่ะ ปฏิจจสมุปบาทถูกตัดขาด เข้าใจบ่ล่ะ คือบ่คิดบ่นึกแล้ว ความรู้สึกพอใจหรือบ่พอใจ อารมณ์เกิดขึ้นบ่ได้ ตัณหาและอุปาทานเป็นจั่งใด มันก็บ่ปรุงบ่แต่งบ่ต่อไปแหม นั่นแหละ คำว่าปฏิจจสมุปบาทให้มันลงสู่อยุธนา กิ่งธนา สงครามกิ่งธนา มานั่งคิดเอาอยู่นี่ ว่าแค่ว่าเข้าใจกับบ่เข้าใจ ขนาดเข้าใจบ่เคยเห็นบ่เคยเป็น มันก็ยังละบ่ได้อยู่ แม่นบ่ล่ะ คือเว้าเทียบนั่นแหละ พวกเจ้าเคยนับบ่ ขาขี้เข็บ เนาะ ถ้าว่า 22 ขา ก็เว้านำเขาซื่อๆ ตัวเองบ่เคยนับ แม่นบ่ล่ะ ข้างละ 11 จั่งซี้ บ่เคยนับ บัดนี้เอาความรู้จำไปเถียงเขาอีกเด้ เจ้าของก็บ่เคยนับ แม่นบ่ ผู้เขาเคยนับ เขาฮู้อยู่ เขาก็บ่เถียง เขาก็ธรรมดา แน่ เขาละความเห็นนะ เพราะว่าเขาเห็นนะ เข้าใจบ่ เพราะว่าเห็นแล้ว รู้แล้ว ละความเห็นเด้ บ่มาเถียงชนะกับไผเด้ ว่าจะนับขากิ้งกือที่มันนับยาก ยิ่งตัวน้อยๆ เอ้ย ตาลายจน บ่แม่นนับมื้อเดียวสิเซาเด้ สองมื้อสามมื้อพุ้นเด้ นั่นแหล้ว จนว่า เอ้า เอาจั่งใดดีวะนี่ เอาทีละ 20 เดี๋ยวเราสุบไว้ ก้านไม้ฟอยนั่นนา สุบไว้ ได้ 20 เราสุบไว้ 20 เราสุบไว้ เลยมานับเอานี่แหละ 10 20 30 40 นับมันมีได้บัดนี้ มามื้อเดียวบ่จบดอก มันลายตา นะ สารพัด เนี่ย จึงบอกว่า เวลามันมีความเพียรของมัน มันกล้าขึ้นมาเอง มันก็เอง มันก็เป็นเพราะว่าเฮาเริ่มสะสมจากไปทีละเล็กละน้อย ไปล่ะ คำว่าสักแต่ว่า อย่าเพิ่งเว้า ไผก็เลย มันเห็นจริงๆ ซะก่อนเถอะนะ พวกผีตาแดงมาลองเบิ่งเถอะแม่วะ พวกหมาตาแดงก็เอาเถอะแม่ สิเอาส่ำใดวะ พวกอ้อย ผีกังก้อยเด้อนะ บ่แม่นกังก้อย กังก้อยคือเขาเว้ากันเด้ บ่แม่นจักเม็ด อ้อย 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 อยู่ไกลๆ พุ้น ใกล้เข้ามา ใกล้เข้ามา หัวดูนเข้ามาจั่งซี้ ก็มี นั่นแหละ สารพัดเด้ที่เว้ามาหลายคักคือหยังนี่ อันเรื่องประหลาดลึกลับ ที่กังก้อยน้อยคาศอกนี่ก็มีเด้ ชาวโลกเขาเอิ้นกังก้อย เฮาก็เอิ้นกังก้อยให้ซื่อๆ ที่จริงมันบ่แม่นดอก โดยภาษาพุ้น ภาษาพุทธเจ้า นั่นแหละ เป็นตาฮักก็มี หัวแดงใจว้อย เอาไว้เลี้ยงจักโตวะ ตาสินเจ้า ผีกังก้อยน้อย จั่งซั้นแล้ว หลายอัน เป็นจระเข้ เข้ามานี่โดดสวบเฮาเลยเด้ คือจั่งเฮานั่งอยู่ระหว่างน้ำนี่เด้ ตอนเป็นคือจั่งน้ำมันอยู่จั่งซี้ บ่เฮาก็โดดสวบซะเลย เฮาก็เห็นซื่อๆ โดยบ่คิด เสียงหยังเกิดขึ้นมาก็โดยบ่คิด จักว่านี่บ่คิดหยังเลยนี่ มันสะสมมันฝึกไว้แล้ว มันแน่นอยู่หม่องพี้ มันคือมันแน่นหนักตั้งมั่นอยู่อย่างเดียวเลย บ่ได้สนว่าสิออก ความคิดนี่ออกบ่ได้เลย บ่มีออก เว้าทีหลังเด้ แต่ว่าตอนประสบการณ์นั้นมันซื่อๆ อยู่เด้ ตอนที่มันเข้าสู่เหตุการณ์จริงของมันนั่นนะ หลาย เป็นการต่อสู้กันเป็นบ้านเป็นเมือง ลุ่มตุ้มต่ำ ปืนใหญ่ ปืนโบราณ มันยิงกัน เป็นขึ้นทั้งคอซ้างคอม้า สู้กันฆ่ากันอยู่ธรรมดาบ่ หลายสารพัดนะ หลังจากผ่านเหตุการณ์ลักษณะว่าเป็นตาย้านหลายๆ แล้ว มันมีความงามเด้บาดนี้ บ่แม่นแค่นั้นเด้ เป็นนางฟ้าอาบน้ำอยู่สระอโนดาตพุ้นเด้ คือธรรมดาเด้ เมื่อยแต่ผู้งามๆ บาดนี้ โอ้ย พวกนี้เอดเหตุนะมัน กระหลุนเบิดละอยู่ในนี่ อืดปืดอยู่ ไผก็เลยไปเทียบเขาก็บ่ได้เนาะ ต้วมยวมอยู่ เอ้ย หน้าท้องแตกๆ ละลายเต็มอยู่นำหมู่นี้ เขาบ่ได้เป็นซั่น ทั้งหอม จักว่าล่ะ หอมก็รู้ ทั้งผู้งามก็รู้ เป็นสั้น เป็นสั้น หมายถึงเป็นระดับตามความละเอียดของผิวเนื้อผิวหนังเขา สีชมพูใสๆ ปานสีศพเด็กน้อยที่มันใสๆ เข้าไป พวกกายเขานั่นน่ะ จักบ่ล่ะ ทั้งบ่ได้จับดอก เอามาเปรียบเทียบฟังซื่อๆ แล้วก็ระดับสูงขึ้น วิมานต่างๆ ปรากฏจั่งซั้นจั่งซี้ ก็มีคำเว้าคำบอกไปพร้อมเด้ สิว่าหยัง เห็นพระพุทธเจ้า 3,584,392 พระพุทธเจ้าพุ้นตั๊ว คือเขาถามแหละ พระพุทธเจ้าเข้านิพพานไปแล้ว สามารถเห็นได้ไหม ยังมีวิญญาณอยู่เลย ยัง โอ้ย เซาๆ กูบ่เว้ากับสู สูไปเห็นเอาเองโลด วิญญาณไปแล้วนั่นเนี่ย แต่เรื่องวิญญาณยังบ่ได้รู้อยู่ว่าวิญญาณคือหยังเนาะ นี่สิไปตอบหยังภาษาจั่งซั้น นั่นแหละ เห็นได้จริงบ่ เห็นจริง เป็นจั่งสิเห็นบ่จริง ก็เฮาเป็นผู้เห็น แต่เฮาบ่ยึดเอา เห็นจริง แต่มันบ่จริงเนาะ ก็สิไปถือหยัง จริงหรือบ่จริงก็ซื่อๆ อยู่ บ่หยัง นั่นแหล้ว หลายกว่านั้นเข้ามาอีกเด้ มันแค่นั้นเด้ อย่างที่เว้าเนี่ย แค่เอาได้บวชนำ ก็ยังเว้าอยู่ บวชนำ เอหิภิกขุ แล้วก็ประวัติจั่งซั้นซี้ แม้กระทั่งไล่ว่า เอ เฮานี่เกิดนำพระพุทธเจ้าโคดมเฮานี่จักชาติเนาะ ก็ยังไล่มา มันเป็นขึ้นมาเองดอก ปึ๊บ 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 ไล่ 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 ไล่มา ก็ไล่เรียง พระพุทธเจ้าเฮา ตอนนั้นเฮาได้เกิดร่วมกับเพิ่นบ่น้อ นี่ ได้เกิดอยู่ หั้งเทื่อก็เป็นหมา รู้จักบ่ล่ะ ยังเป็นกับสิงโต อันบ่ค่อยเกิดดีปานใดดอก ส่วนมากตกนรกเฮานี่ บ่ได้ว่าเจ้าของดีเด้ สารเลว รู้จักบ่ เนาะ ตาสิน บ่ได้ว่าเจ้าของดีเด้ ตกนรกกับเป็นเดรัจฉาน จั่งซั้นเด้ มากที่สุดอีก ว่าไปสวรรค์ โอ้ย ไปคราวเดียว หายใจหนึ่งแล้วก็ลงมา จั่งซี้นะ มาเก็บเศษ เก็บเดน เก็บขยะ เป็นตาน้อยใจเนาะ ตาสิน เอาแบบมาเลยเป็นขยะเด้ ตาสินก็เลย เก็บขยะจริงๆ เด้นี่ ได้บ่ได้ก็ซ่าง คือมันเป็นขยะ จั่งซั้นตั๊ว แล้วแต่ไผแต่มันโลดนะ หลายอย่างที่เฮาไปนั่นมา ชาตินี้เกิดพระพุทธเจ้าองค์นี้ ยังคิดถึงพระโคดม คิดถึงบุญคุณของเพิ่น เฮาได้เกิดร่วมบ่น้อ โอ้ เกิดอยู่ ชาตินี้เป็นแบบนี้ ชาตินี้เป็นแบบนี้ เอ้า บัดชาตินี้พุทธเจ้าเฮาคือไปเป็นสิงโต ไปได้บาดนี้ เอา เฮาคือเป็นกษัตริย์ เพิ่นคือเป็นสิงโต ก็มี ไล่มาเรื่อย ไล่มาเรื่อย ที่จริงมันเยอะกว่านี้อีก นั่นแหละ เดี๋ยวมันนั่งอยู่จักมื้อซั่น พวกเจ้าว่า 49 มื้อพุ้นเด้ล่ะ คือว่ามันสิไล่มาเบิด แล้วแต่อันใดมันสิอยากเว้า มันก็เว้าเองดอก แม่นซั่นนะ เลยนั่นไปอีกได้เกิดว่า เลยนั่นไป ไหลไป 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 ถอยหลังไปของมัน มันเป็นเอาเอง เฮาบ่ได้คิด มันเป็นเอาเอง เฮามารวบสรุปรวมทีหลังให้ฟังซื่อ อันนี้ ไหลไปฮอดพุทธเจ้าโมรี มิ่งรัตนโมรี สัมมาสัมพุทธเจ้า ไหลมาพระพุทธสัมมาสัมพุทธเจ้า ไหล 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 โอ้ย มันนับเป็นองค์แบบ เลยเอิ้นว่า 3,500,000 โกฏิมั่ง 400,000 โกฏิพระองค์มั่ง นั่นเท่านั้นโกฏิ เท่านี้โกฏิ บ่ได้เว้าเด้ อัน 3 ล้านพระองค์นี่โกฏิ เรียกว่าไหลมา อ้าว ปานนี้ จนถึงมา เอ้า ได้เคยได้บวชกับพุทธเจ้ามาจักองค์แล้ว บวชเอหิภิกขุ จั่งไล่มา จั่งมารู้นี่ 3,584,392 พระพุทธเจ้า กับพระโคดมได้บวชบ่ บ่ได้บวช นั่น นี่มาบวชปลายสมัยนี่ เอิ้นว่าบวชปลายสมัยเด้นี่ แต่ปลายสมัยนี่ก็หลายกว่านั่นเด้ 12 13 ชาติแล้วเด้ แต่ปลายสมัยนี่ จักว่าล่ะ พวกเจ้าเด้ สิเอาแบบใด หาแนวง่ายมาให้เฮ็ดแล้วเด้นี่ อยู่กับลมหายใจนี่ กับความรู้สึกตัวเองโลด นุ่มนวล นุ่มนวลอยู่นี่โลด เกิดหยังขึ้นก็ซ่าง เบิ่งซื่อๆ พวกว่าสักแต่ว่าเห็น สักแต่ว่าได้ยิน มึงขึ้นไปภูเขานี่ก็ได้ บ่หาแต่ไปเลิกปานนั้นเนาะ บ่หาแต่ไปเมืองกาญ บ่หาตั้งแต่ไปทุ่งนเรศวรทุ่งใหญ่ บ่หาตั้งแต่ไปนั่นก็ได้ดอก เอาอยู่แค่นี้ อยู่ผู้เดียวก็ได้ ก็มึงสิสั่นอยู่หั่นแหละ เอาลองเบิ่งหั้นนาเนาะ สักแต่ว่ามันธรรมดาเด้ มันเป็นคือคนมาอีหลีนี่ มันก็มาอีหลีนั่นแหล้ว เอานี่อยู่กุฏิหลังนั้นก็ได้ พ่อใหญ่น้อยไปนอนเบิ่ง หมาใหญ่สิพะโวมาหาเจ้า ตาแดงสะลือขึ้นมาโลดแล้วบัดนี้ ตาย้านคือหยังนี่เนาะ ของเฮาหยังมีแต่กูสิเห็นเนื้อแดดเดียวหั่นเด้บาดนี้ เพราะฉะนั้นก็ตาสินก็ได้เนาะ คาถาเห็นผีจื่อได้บ่ตาสิน จิปิเสขิเด้ เจ้าก็บิดยางไป กิปิเสขิ กิปิเสขิไป ก็พะโวออกมาจากยางเจ้านั่นแหล้ว จ๊ะเอ๋ มันน่ารักอยู่เด้ เปื่อยต้วมน่วมมาหั่น ถ้าเป็นซี้นต้มเปื่อยๆ แซ่บเลยตาสินเนาะ ตายแล้ว เอา สมาทาน